받겠어? 천천히 하는데 내가 머리 들이밀었어. 받겠어? 쉬워 죽겠네. 가만. 백수? 여기가? 머리 올라가. 아이 착하다. 간식 안 주는데도 이렇게 이겨버리네. 가만히 있잖아. 이렇게 쓰다듬는지 꼬리도 살랑살랑. 올라간다. 올라간다. 귀엽네. 귀엽다. 나도 해볼까? 호잇, 호잇, 호잇. 호잇. 아이고 예뻐. 걸걸걸걸. 착해. 약간 포기한 듯한 얼굴. 힘드니까 데려다놔요. 들어와. 옳지. 들어와. 스스로 들어갔어. 졸려. 단추구멍이 됐네. 거기 왜 찍는 거야? 오늘 소양놀이 별로 안 하긴 했지. 한 5분 했나? 이팔 봐. 아파가지고 엄청 굴거든. 아픈데 아프니까 아빠 옆에 있고 싶어 더. 아 그거고 자는 거야 그대로? 그니까.